ప్రభువైన యేసుక్రీస్తు వారి నామంలో మీకు శుభములు తెలుపుతున్నాను. ఈరోజు మన ధ్యానం కోసం లూకాసు సువార్త 15వ అధ్యాయంలోని మరి 2 ఉపమానాలని ధ్యానం చేసుకుందాం. నిన్న చెప్పినట్లుగా ఈ యొక్క ప్యాసేజ్ కాంటెక్స్ట్ అంటే నేపథ్యం ఏంటంటే మొదటి 2 వచనాల్లో మనం చూస్తాం. సుంకరులు, పాపులు యేసుప్రభు బోధ విని ఆయన వెంబడిస్తా ఉన్నారు. అయితే శాస్త్రులు, పరిసయ్యులు అది చూసి ఈయన పాపులతో చేరిపోతున్నాడు, ఈయన వాళ్ళతో కలిసి భోజనం చేస్తున్నాడు అని చెప్పి వాళ్ళు సనుక్కున్నారు. ఆ నేపథ్యంలో యేసు ప్రభు ఈ 3 ఉపమానాలని చెప్తారనమాట. మొన్న ఈ లాస్ట్ షీప్ అనేది మనం చూసాము. 99 గొర్రెలను వదిలిపెట్టి ఏ రీతిగా ఈ గొర్రెల కాపరి ఆ ఒక్క గొర్రె కోసం, తప్పిపోయిన ఒక్క గొర్రె కోసం వెళ్లి వెతికాడో చూసాము. ఈరోజు లాస్ట్ కాయిన్, లాస్ట్ సన్స్ అనే 2 ఉపమానాల గురించి చూద్దాం. లూకాసు సువార్త 15వ అధ్యాయం 8 నుండి 10 వచనాల్లో ఈ లాస్ట్ కాయిన్ గురించి ఉంది. లూకాసు సువార్త 15వ అధ్యాయం 8 నుండి 10 వరకు. ఏ స్త్రీకైనను 10 వెండి నాణెములుండగా వాటిలో ఒక నాణెము పోగొట్టుకుంటే దీపం వెలిగించి ఇల్లు ఊడ్చి అది దొరకు వరకు జాగ్రత్తగా వెదకదా? అది దొరికినప్పుడు తన చెలికత్తెలను, పొరుగువారిని పిలిచి నాతో కూడా సంతోషించుడి, నేను పోగొట్టుకొనిన నాణెము దొరికినదని వారితో చెప్పును కదా. అటువలే మారు మనసు పొందు ఒక్క పాపి విషయమై దేవుని దూతల ఎదుట సంతోషము కలుగునని మీతో చెప్పుచున్నానెను. యేసు ప్రభు చెప్పిన ఈ 2వ ఉపమానం లాస్ట్ కాయిన్. ఒక స్త్రీకి 10 నాణ్యాలున్నాయి. వాటిలో ఒక నాణెం పోగొట్టుకుంది. అయితే ఈ నాణెం పోయినప్పుడు ఓకే, నాకు మిగిలిన 9 నాణ్యాలు ఉన్నాయిలే అని చెప్పి ఆమె ఊరుకుండలేదు గాని ఏం చేసింది? ఒక దీపం వెలిగించి ఇల్లంతా ఊడ్చి ఆ నాణెం దొరికే వరకు వెతికినట్లుగా చూస్తాం. అయితే ఇక్కడ మనం గమనించాల్సిన విషయం ఏంటంటే 10 నాణ్యాలు ఉన్నప్పుడు ఒక నాణెం పోతే పోయిందిలే అనుకోకుండా వెతకడంలో ఉద్దేశం ఏంటంటే ప్రతి నాణెము కూడా విలువైనది అనే విషయాన్ని మనం జ్ఞాపకం చేసుకుంటాం. ఇక్కడ నాణెము అంటే డ్రాక్మా అనే పదం ఉపయోగించబడింది. అది దట్ ఈస్ ఈక్వలెంట్ టు రోమన్ దినారీ, దేనారం అని అంటాం కదా. సో దేనారం అంటే ఒక రోజు కూలితో సమానం. ఇది ఎట్లా అంటే తన దగ్గర 10,000 రూపాయలు ఉంటే ఒక 1,000 రూపాయలు పోయినప్పుడు పోయిన 1,000 రూపాయల కోసం ఆమె దీపం వెలిగించి ఎంతో సెర్చ్ చేసి ఆమె కనుగొన్నట్లు చూస్తాం. అయితే ఈ యొక్క పారబుల్ ఏం చెప్తుందంటే ఎవ్రీ కాయిన్ ఈజ్ వాల్యుబుల్. దట్ మీన్స్ ఎవ్రీ పర్సన్ ఈజ్ వాల్యుబుల్ ఇన్ గాడ్స్ సైట్. రెండోది దిస్ ఆల్సో షోస్ గాడ్స్ హార్ట్ బీట్. యేసు ప్రభు చాలా సార్లు ఇటువంటి ఉపమానాలు చెప్పినప్పుడు దానిలో సత్యం మనం గమనించినప్పుడు ప్రతి దాంట్లో కూడా దేవుని యొక్క గుండె చప్పుడు ఏంటి, దేవుని యొక్క హార్ట్ బీట్ ఏంటి అనేది మనకు కనపడుతుంది. ఇక్కడ గాడ్స్ హార్ట్ బీట్ ఈస్ టు సేవ్ ద లాస్ట్. అందుకే ఆయన అన్నాడు, నశించిన దాన్ని వెదకి రక్షించుటకు మనిషి కుమారుడు ఈ లోకానికి వచ్చాడు. సో ఇది చూసినప్పుడు దీని నుండి మనం ఏం నేర్చుకోవచ్చు అంటే మనం కూడా ప్రతి ఒక్క మనిషి కూడా వాల్యుబుల్ దేవుని దృష్టిలో అనేది గమనించాలి. అలాగే మనం కూడా ఈ స్త్రీ ఏ రీతిగా వెతికి మరి వేసారిపోకుండా కంటిన్యూస్ గా ఏ రీతిగా వెతికిందో ఆ రీతి మనం కూడా నెగ్లెక్ట్ చేయకుండా మరి తప్పిపోయిన వాళ్ళని వెతికే వాళ్ళంగా ఉండాలి, వాళ్ళని దేవుని యొద్దకు నడిపించే వాళ్ళగా ఉండాలి. మరొక ఉపమానం పారబుల్ ఆఫ్ ద లాస్ట్ సన్స్. లాస్ట్ సన్స్ అని ఎందుకంటున్నా అంటే 2 కుమారులు ఉన్నారు ఇక్కడ. పెద్ద కుమారుడు ఇంట్లో ఉన్నాడు, రెండవ కుమారుడు తప్పిపోయిన కుమారుడు అని చెప్తాం. కానీ నా దృష్టిలో 2 తప్పిపోయిన కుమారులే. ఎందుకంటే ఇద్దరికి తండ్రి యొక్క ప్రేమ మీద సరైన అండర్స్టాండింగ్ లేదు. 2 తండ్రిని అపార్థం చేసుకున్న వాళ్ళు.
ఆహ్, దీనిలో ఇవాళ ఫస్ట్ పార్ట్ చూస్తాం. రెండవ కుమారుని గురించి. లూకా సువార్త 15వ అధ్యాయం ఆహ్, 11-24 వరకు ఈ యొక్క ప్యాసేజ్ ఉంది. ఇది మనందరికి చాలా ఫెమిలియర్ అయిన ప్యాసేజ్. అందరికి బాగా తెలుసు. అందుకే ప్యాసేజ్ మొత్తం నేను చదవటం లేదు కానీ, క్లుప్తంగా ఏం జరిగింది అనే విషయాన్ని చెప్తాను. ఈ యొక్క కుమారుడొచ్చాడు తండ్రి దగ్గరకొచ్చి, "నా ఆస్తి నాకివ్వు, లేదా నీ ఆస్తిలో నాకొచ్చే భాగం ఇవ్వు" అని చెప్పి ఆస్తిని పంచిపెట్టమని అడిగాడు. సరే తండ్రి పంచిపెట్టేశాడు. కొన్ని దినాలైన తర్వాత ఆ కుమారుడు తనకున్న సమస్తాన్ని తీసుకొని దూరదేశం ప్రయాణమై అక్కడికి వెళ్ళిపోయాడు. అదంతా ఖర్చు చేసేశాడు. అంతా ఖర్చు చేసిన తర్వాత ఆ దేశంలో పెద్ద కరువొచ్చింది. ఇంకా కరువొచ్చేసరికి తినటానికి తిండి గూడా లేదు. నీకు అన్నీ ఉన్నప్పుడు స్నేహితులు బెల్లం చుట్టూ ఈగలు ముసిరినట్లు చుట్టూతు స్నేహితులుంటారు గానీ, మొత్తం పోయినప్పుడు ఎవరు ఉండరు. కాబట్టి అతను చాలా ఇబ్బంది పడ్డాడు. ఆ తర్వాత తినటానికి గూడా లేనప్పుడు వెళ్ళి ఒకళ్ళ దగ్గర పని జేయడానికి కూర్చుకున్నాడు. పని జేయడానికి వెళ్ళినప్పుడు అక్కడ పందులకి మేత ఎయడానికి వెళ్లి చేరాడనమాట. అయితే ఆ పందులు తినే పొట్టుతో గూడా కడుపు నింపుకోవాలనుకున్నాడు గానీ, అది గూడా అతనికి దొరకలేదు. అప్పుడు అతనికి బుద్ధి వచ్చినప్పుడు ఏం చేస్తాడంటే, నా తండ్రి ఇంట్లో అనేక మంది దాసులున్నారు. వాళ్ళందరికీ చాలా అన్నం సమృద్ధిగా ఉంది. నేనైతే ఇక్కడ ఆకలికి చచ్చిపోతున్నాను. నేను తండ్రి దగ్గరికి వెళ్లి, నేను తండ్రితో చెప్తాను. తండ్రి, నేను నీకు వ్యతిరేకంగా పాపం చేశాను. దేవునికి వ్యతిరేకంగా పాపం చేశాను. ఇంకా నేను నీ కుమారుడిని అనిపించుకోవడానికి గూడా నేను యోగ్యుడిని కాదు అని చెబుతాను. కనీసం తండ్రి జాలిపడి నన్ను ఒక దాసుడిగా తన ఇంట్లో ఒక సర్వెంట్‌గా ఉంచుకుంటాడేమో అని చెప్పి అనుకుంటాడు. అలా అని బయలుదేరి తండ్రి దగ్గరికొస్తాడు. ఇది కుమారుని ఒక జీవితం మనం ఇక్కడ చూస్తాం. అయితే ఇక్కడ మనం చూడాల్సిందేంటంటే, మొట్టమొదటిగా కుమారుడు వచ్చి, "నా భాగం నాకివ్వు" అని అన్నప్పుడు, అసలు భాగం ఎప్పుడొస్తది? తండ్రి చనిపోతే ఆ యొక్క ఆస్తిలో భాగం ఇద్దరు కుమారులకి పంచుతారు. అయితే ఈ కుమారుడు అంటున్నాడు, "నా భాగం నాకిచ్చేయి" అంటే, "నువ్వు నాకు చనిపోయినట్లు లెక్క. యూ ఆర్ డెడ్ టు మీ" అనేటట్లుగా ఆ విధమైన ఆహ్, యాటిట్యూడ్‌తో తండ్రి దగ్గరికి వచ్చాడు. ఇంక వచ్చి అది తీసుకున్నాడు, ఎళ్ళిపోయాడు. ఇక్కడ మనం అర్థం చేసుకోవాల్సిన విషయం ఏంటంటే, ఈ కుమారుడు తండ్రిని ఏమాత్రం అర్థం చేసుకోలేదు. తండ్రి నాకు రెస్ట్రిక్షన్స్ పెడుతున్నాడు. ఈ ఇంట్లో నేను సాటిస్ఫాక్షన్ లేదు నాకు. నేను నా అంతటగా నేను అనుకున్నట్లుగా నేను జీవించలేకపోతున్నాను అని చెప్పి ఎంతో బాధతో ఉన్నట్లుగా మనకు అర్థమవుతుంది. హి థాట్ ఫ్రీడమ్ ఈస్ జస్ట్ మూవింగ్ అవే ఫ్రమ్ ఎవ్రీబడీ. హి థాట్ ఫ్రీడమ్ ఈస్ జస్ట్ డూయింగ్ వాట్ హి వాంట్స్. ఈ రకమైన థింకింగ్ ప్రాసెస్‌తో అతను అక్కడి నుండి వెళ్ళిపోయినట్లు చూస్తాం. అయితే ఆహ్, ఈ చాలా మంది దీన్ని ఆహ్, ఈ ఈ చిన్న కుమారుడు ఆహ్, అవిశ్వాసికి సాదృశ్యంగా ఉన్నాడు. పెద్ద కుమారుడు విశ్వాసికి సాదృశ్యంగా ఉన్నాడు అని చెప్పి మనం ఇంటర్ప్రిట్ చేస్తా ఉంటాం. ఆహ్, దాన్ని ఏ రీతిగా అయినా ఇంటర్ప్రిట్ చేయొచ్చు గానీ, చిన్న కుమారుడు కూడా ఇంటిలో కుమారుడే. కుమారుడు బిలీవర్‌కి సాదృశ్యం. సో, బిలీవర్‌గా ఉన్న ఈ కుమారుడు కూడా రెబెల్ అయ్యి తండ్రి ప్రేమను అర్థం చేసుకోకుండా తండ్రి నుంచి దూరంగా వెళ్ళిపోయాడు. ఎప్పుడైతే మనం తండ్రి ప్రేమను అర్థం చేసుకోమో, మనం మనంతట మనం మనకిష్టమైన జీవితం జీవించాలని కోరుకుంటాం. అప్పుడు దూరం అయిపోతాం. చాలామంది బిలీవర్స్ ఈరోజు తండ్రికి వ్యతిరేకంగా దేవునికి వ్యతిరేకంగా రెబెల్ చేసి వాళ్ళ వాళ్ళ జీవితాన్ని వాళ్ళకిష్టమైనట్లు జీవించాలని చెప్పి దేవునికి దూరంగా వెళ్ళిపోతున్న వాళ్ళున్నారు. వాళ్ళ కాంప్రమైజింగ్ ఎట్లాంటి స్మాల్ థింగ్ ఒక అబద్ధం ఆడటం, చిన్న రెజ్యూమేలో తప్పుడు ఎక్స్‌పీరియన్స్ పెట్టడం, ఇటువంటి చిన్న పనులతో మొదలవుతుంది. కొన్నిసార్లు అవిశ్వాసిని పెళ్లి చేసుకోవడం, లేదంటే గాసిప్, రూమర్స్ స్టార్ట్ చేయటం. మేబీ కొంతమందైతే సీక్రెట్‌గా వాచింగ్ పార్న్, లేపోతే
ఇటువంటి కొన్ని రహస్యమైన హృదయంలో తమకు మాత్రమే తెలిసే రహస్యమైన జీవితాన్ని గడుపుతారు. బ్యాడ్ హ్యాబిట్స్ ఇటువంటి వాటి వలన వాళ్ళు దేవునికి దూరం అయిపోతా ఉంటారు. కొంతకాలానికి వాళ్ళ జీవితంలో ప్రేయర్ ఉండదు, క్వైట్ టైమ్ ఉండదు, బైబిల్ స్టడీ ఉండదు, ఫెలోషిప్ ఉండదు. దే ట్రై టు అవాయిడ్ పీపుల్. మనుషుల నుంచి కూడా దూరంగా వెళ్తారు. ఎందుకంటే మనుషులతో కలిస్తే మళ్ళీ ఎవరైనా నోటీస్ చేస్తారేమో, నా పాపం బయటపడిపోతుందేమో అనుకుని. సో, ఇటువంటి పరిస్థితులు మరి కొంతమంది బిలీవర్స్ లైఫ్స్‌లో చూస్తా ఉన్నాం. అయితే ఈ ఈ యొక్క పారబుల్ నుంచి మనం ఏం నేర్చుకుంటామంటే, ఇటువంటి వైల్డ్ లైఫ్ జీవించిన ఈ ఈ చిన్న కుమారుడు హి కేమ్ టు సెన్సెస్. హి కేమ్ బ్యాక్ టు దాన్నే మారు మనస్సు అని చెప్పి బైబిల్ అంటుందన్నమాట. అయితే తండ్రి విషయం చూద్దాం. తండ్రి ఏం చేశాడు? ఈ లూకా సువార్త 15వ అధ్యాయం 22 నుండి 24 వచనాల్లో తండ్రి యొక్క రెస్పాన్స్ మనం చూస్తాం. అయితే తండ్రి తన దాసులను చూసి ప్రశస్త వస్త్రం త్వరగా తెచ్చి వీని కట్టి, వీని చేతికి ఉంగరం పెట్టి, పాదములకు చెప్పులు తొడిగించుడి. క్రొవ్విన దూడను తెచ్చి వధించుడి. మనం తిని సంతోషపడదుము. ఈ నా కుమారుడు చనిపోయి మరలా బ్రతికెను, తప్పిపోయి దొరికెనని చెప్పెను. అంతట వారు సంతోషపడ సాగిరి. ఇక్కడ చూస్తే తండ్రి యొక్క రెస్పాన్స్ మొదటగా తండ్రి చూస్తా ఉన్నాడు. నా కుమారుడు ఎప్పుడొస్తాడు అని చెప్పి. కుమారుడొచ్చాడు. కుమారుడొస్తుంటే తండ్రి పరిగెత్తుకెళ్తాడు. పరిగెత్తుకెళ్ళి వాని మెడ మీద పడి ముద్దు పెట్టుకున్నట్టుగా కూడా చూస్తాం. ఒక అడల్ట్ మ్యాన్, జూయిష్ అడల్ట్ మ్యాన్ రన్నింగ్ ఇన్ ద స్ట్రీట్ అనేది దట్స్ నాట్ ఎ డిగ్నిఫైడ్ థింగ్. సో తండ్రి హి డిడ్ నాట్ కేర్ ఫర్ ఎనీబడి అండ్ ఎనీథింగ్. హి జస్ట్ ర్యాన్. పరిగెత్తుకుంటా వెళ్ళిపోయి కుమారుడి మీద పడి, మరి కుమారుడు అసలు గుర్తుపట్టే స్థితిలో కూడా ఉండుండడు. అయినా గాని ఫాదర్ నోస్ హూ ద సన్ ఈస్. ఇఫ్ యు ఆర్ ఎ బిలీవర్, జీసస్ నోస్ హూ యు ఆర్. అండ్ వెన్ యు కమ్ బ్యాక్, వెన్ యు రిపెంట్ ఆఫ్ యువర్ సిన్స్, హి ఈస్ గోయింగ్ టు యాక్సెప్ట్ యు. ఆయన వచ్చి నిన్ను కౌగిలించుకొని ముద్దాడి, నాకు ఆశ్చర్యమైన ప్రేమ అనే పాట గుర్తుకొస్తా ఉంది. ఆ రీతిగా వచ్చి నిన్ను చేర్చుకునే దేవుడు. తర్వాత ఈ కుమారుడు నోరు విప్పి చెబుతున్నాడు, తండ్రి నీకు వ్యతిరేకంగా మరి నేను పాపం చేశాను, దేవునికి వ్యతిరేకంగా పాపం చేశాను అని చెప్పి తన యొక్క రిపెంటెన్స్ ని మాటల్లో చెప్పబోతున్నాడు. తండ్రి అదేమీ పట్టించుకోలేదు. వెంటనే ఏం చేశాడు? తన దాసులను పిలిచి ప్రశస్త వస్త్రం తీసుకురండి, వీని కట్టండి, చేతికి ఉంగరం పెట్టండి, పాదాలకు చెప్పులు తొడిగించండి అని చెప్పి చెప్తున్నాడు. ప్రశస్త వస్త్రం అంటే హీఈస్ రెస్టోరింగ్ హిస్ సన్‌షిప్ అనేది చూస్తాం. తర్వాత ఉంగరం అథారిటీకి సూచన. ఉంగరం పెడుతున్నాడు. తర్వాత పాదాలకి చెప్పులు. అక్కడ సర్వెంట్స్, స్లేవ్స్ దే డోంట్ హ్యావ్ స్లిప్పర్స్. దే డోంట్ హ్యావ్ శాండిల్స్. సో శాండిల్స్ కుమారుడికుంటాయి. సో కుమారుడికి అవన్నీ పెట్టడం ఉద్దేశ్యం ఏంటంటే, ఐ యామ్ రెస్టోరింగ్ యువర్ సన్‌షిప్ అన్నట్లుగా చూస్తున్నాం అక్కడ. అంతేకాదు క్రొవ్విన దూడను తెచ్చి వధించండి, మనం తిని సంతోషపడదాం అని చెప్పి ఇట్ వారంట్స్ సెలబ్రేషన్. సో 3 థింగ్స్ నేను నిన్న చెప్పినట్లు సంథింగ్ ఆఫ్ వాల్యూ ఈస్ లాస్ట్ అండ్ ఇట్ వారంట్స్ ఆల్ ఔట్ సెర్చ్. థర్డ్‌లీ ఇట్ వారంట్స్ ఏ గ్రేట్ సెలబ్రేషన్ వెన్ యూ ఫైండ్ దట్ వాల్యుబుల్ థింగ్. ఇక్కడ తండ్రి వెళ్లి ఎతకలేదు గాని తండ్రి ఎదురు చూస్తా ఉన్నాడు. కుమారుడు రాగానే తండ్రి రియాక్షన్ చూస్తే తండ్రి యొక్క ప్రేమ అందులో కనబడుతుంది. ఈరోజు ఈ యొక్క సందేశం వింటున్న నువ్వు నేను మరి ఒకవేళ పాపంలో జీవిస్తున్నామేమో, ఒకవేళ మన యొక్క లైఫ్ స్టైల్ దేవునికి ఇష్టపూర్వకంగా లేకుండా మరి ఒక రకమైన కాంప్రమైజింగ్ లైఫ్ స్టైల్‌లో జీవిస్తున్నామేమో మనల్ని మనం పరిశీలన చేసుకోవాలి. యేసు ప్రభు ఈ ఈ పారబుల్‌లో 3 చోట్ల కూడా మారు మనసు గురించే మాట్లాడుతున్నాడు. మారు మనసు అంటే అవిశ్వాసి విశ్వాసిగా మారడమో, లేకపోతే రక్షణ పొందటమో అనే అనుకోకూడదు. మారు మనసు అంటే మనసు మార్చుకోవడం. రిపెంట్ అంటే మనం ఒక ఒక డైరెక్షన్‌లో వెళ్తున్న వాళ్ళం 180 డిగ్రీస్ వెనక్కి తిరిగి రావడం. మరి ఒకవేళ నువ్వు బిలీవర్‌గా ఉండి కూడా పాపంలో జీవిస్తుంటే, పాపపు లైఫ్ స్టైల్ కలిగి ఉంటే,
కాంప్రమైజింగ్ లైఫ్ స్టైల్ కలిగి ఉంటే, మరి ఒకవేళ ఇటువంటి ఈ చిన్న కుమారుడు జీవించినట్లు వైల్డ్ లైఫ్ స్టైల్ ఉంటే, మరి దేవుడు నిన్ను ఆహ్వానిస్తున్నాడు. వెనక్కి వచ్చి ఆయనతో మరలా ఆ సంబంధాన్ని కొనసాగించాలని దేవుడు కొన్నిసార్లు మనం అనుకోవచ్చు, నేను అంత బ్యాడ్‌గా లేను. ఈ చిన్న కుమారుడు ప్రాస్టిట్యూట్స్‌తో ఎళ్ళాడు. నేను ఎళ్ళటం లేదు. లేపోతే నేను అతను చేసినట్లు అన్ని పాపాలు నేను చేయటం లేదు. నేను మంచివాడిని అని అనుకోవచ్చు. కానీ నీ హృదయంలో నీకు తెలుసు. నీ పాపం ఏంటో. దావీదు అంటున్నాడు, నా పాపం ఎల్లప్పుడూ నీ ఎదుటనే ఉన్నది. దేవునికి తెలుసు, నీకు తెలుసు. కాబట్టి మనల్ని మనం పరిశీలన చేసుకోవాలి. రెండవదిగా బిలీవర్స్‌గా మనం ఇట్లాంటి పాపంలో జీవిస్తున్న వాళ్ళని మరి పేషెంట్‌గా తండ్రి ఏ రీతిగా ఎదురు చూస్తూ మరి తన కుమారుడు వచ్చినప్పుడు ఏమీ ఆలోచించకుండా హగ్ చేసుకొని మరి తీసుకొని చేర్చుకున్నట్లుగా మనం కూడా ఆ రీతిగా మరి చేర్చుకునే వాళ్ళంగా ఉండాలని ఆహ్, కోరుతున్నాను. దేవుడు మనకు ఈ విషయంలో సహాయం చేయనుగాక. ప్రార్థన చేసుకుందాం. మహోన్నతుడైన తండ్రి, కృపగల దేవ, మీ యొక్క మాటలను బట్టి మీకు వందనాలు స్తుతులు చెల్లిస్తున్నాం. మరి ప్రత్యేకంగా ఈ యొక్క లాస్ట్ కాయిన్, లాస్ట్ సన్స్ అనే ఉపమానాలను మేము ధ్యానం చేస్తుంటుండగా, తండ్రి మరి ఎవ్రీ పర్సన్ ఈజ్ వాల్యుబుల్. మీ యొక్క సైట్‌లో ప్రతి ఒక్కళ్ళు కూడా ఎంతో ప్రెషియస్ అనే విషయాన్ని మేము జ్ఞాపకం చేసుకుంటానికి సహాయం చేయండి. మరి ఒకవేళ పాపం జీవితం జీవిస్తున్నా కానీ, మరి వాళ్ళు కూడా మీ యొక్క దృష్టిలో వాల్యుబుల్ పర్సన్ అనేటువంటి విషయాన్ని మేము జ్ఞాపకం చేసుకుంటానికి సహాయం చేయండి. ఇతరులను కించపరిచి, ఇతరులను అసహ్యించుకొని, మరి దూరంగా పెట్టి, ఒక ముద్ర వేసి, అటువంటి ఆహ్, నెట్టేసేసే ఆ యొక్క యాటిట్యూడ్ లేకుండా, మరి ఇతరులను చేర్చుకొని, మరి వాళ్ళని జెంటిల్‌గా మీ యొద్దకు నడిపించే వాళ్ళంగా ఉండడానికి సహాయం చేయమని వేడుకొంచు. అలాగే బిలీవర్స్‌గా పాపంలో జీవిస్తున్న వాళ్ళని జ్ఞాపకం చేసుకొని, వాళ్ళని మీ యొద్దకు నడిపించుకొనమని వేడుకొంచు. ఈ కొద్ది మనవులు ప్రభువైన యేసుక్రీస్తు నామములో వేడుకొంచున్నాము. థాంక్ యూ వెరీ మచ్.